금발이 처음이어서 어색한데 그래도 저한테 잘 어울리니까 좋아요. 저만의 케어 방법이요? 알려드릴 수 없어요. 비밀이에요. 1집 때부터 머리 색깔이 계속 똑같았거든요. 맨날 갈색만 해가지고 이번엔 좀 변신을 하고 싶었는데 제가 이렇게 사실 좀 쫄랐어요. 뭘 봐. 뭘 봐? 여기 있길래 잘생겼다 형 오늘. 아니야 너가 더 잘생겼어. 아 왜. 뭘 봐. 네 근데 좀 제가 쫄랐어요. 좀 머리 색깔을 좀 바꾸고 싶다고 갈색에서 좀 벗어나고 싶다 했는데. 연예인방 걸렸다는 소문이 있던데. 아 저요? 그래서 머리를 색깔을 바꾸고 싶다는 그 소문이 사실인가요? 네 연예인처럼 보이고 싶었거든요. 데뷔한 지 1년이 지났는데 튀는 색을 안 해봐가지고 튀는 색에서 사람들이 알아봐줬으면 좋겠다는 그 소문이 있던데. 그런 마음도 있었죠. 근데 이거 마이크인데 왜 자꾸 먹어요? 맛있네요. 아 그래요? 어쨌든 기분이 진짜 좋았어요. 제가 데뷔 때부터 계속 밝은 색만 했었고 스무살의 대선은 검정머리를 한 적이 없었거든요. 근데 이렇게 검정머리를 했는데 하다가자 많은 분들이 어려졌다며 더 잘생겨졌다며 되게 정말 검정색은 너만을 위한 색깔이다라고 이렇게 말씀해 주셨을 때 아 이번에도 성공했구나. 그랬죠. 기분이 좋습니다. 네 저는 바가지 머리 이런 거 되게 좋아합니다. 데뷔하고 처음 쇼케이스라서 조금 떨리긴 하는데 되게 재미있을 것 같아요. 저희가 뭐냐 쇼케이스를 위해 열심히 준비했는데 저희 형들과 꼭 오늘 무대를 멋지게 끝났으면 좋겠습니다. 화이팅! 원래는 회색이랑 보라색 약간 빛 나는 거였는데 지금 머리를 감고 색이 빠져가지고 약간 카키색으로 보냈습니다. 하루 전혀 안 갔죠. 제 얼굴이 너무 동안이기 때문에 떨리기도 하는데 하지만 무대 많이 서 봤으니까 재미있게 하고 팬들과 소통 많이 하면서 열심히 해야겠죠. 은혜호가 대기실에서 어떻게 준비하는지 먼저 마이크를 낍니다. 마이크는 이렇게 각자 이름표가 있어요. 이름표가 있으면 그 이름표를 대고 이거 꺼내서 마이크를 찬미 이렇게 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 어? 누가 알래? 어? 마이크는 알래? 어? 진상이랬다. 시간을 거슬러 준비된 사람 이쪽으로 준비된 사람 이쪽으로 으흐흐 아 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 Yeah, yeah, 너와 내 사이 마치 롤러코스터 ride girl 짜릿한 느낌을 끓여 I like 아찔한 떨림은 I like 늘 하루하루 간을만 나눠 달라졌어 다 마침 넌 하늘을 나듯 fly high 그러다 한순간 down down 난 알다가도 널 모르겠어 참 어렵다 널 Love me or hate me 돌리지 말아 bing bing 너 땜에 나 어지러워 baby Baby I wanna be your lover 두퇴 깔려 네 표정 애 같아 애 같아 애 같아 준비가 됐어 난 신호를 보는 내가 갈게 그 도시 up and down 사랑은 원래 그런 거래 너를 몰라코스터 ride ride 알면서도 난 ride ride 한순간 떨어진대도 아주 잠깐 뿐이란 걸 알아 내가 바라는 수원 하나 여러분의 수원 수업 안녕하세요 엑소입니다 내 생각을 하고 나만 기다려지고 사소한 거부터 하나둘 모든 게 다 나로 채워지고 마지막까지 나와 강생을 함께 해줘 너 아님 안 돼 표현이 서툴려도 이게 내 진심 I want you 근데 넌 모르겠어 Love me or hate me 돌리지 말아 빙빙 너 땜에 너 어지러워 baby Baby I wanna be your lover 너 땜에 깔려 네 표정 애 같아 애 같아 애 같아 준비가 됐어 난 신혼을 보내 내가 갈게 끝없이 up and down 사랑은 원래 그런 거래 너는 몰라 고파 why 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 알면서도 난 why why 한순간 떨어진대도 아주 잠깐 뿐이란 걸 알아 불안한 비행 속에 둘나 널 절대 놓지 않을래 두고 봐 다 이겨 내게 예예예예예예예 yeah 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 wow wow 준비가 됐어 난 신혼을 보내 내가 갈게 끝없이 up and down 사랑은 원래 그런 거래 네 정말 감사드리고요 지금까지 모두의 여행을 받았습니다 고맙습니다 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 됐다 고맙습니다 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 I wanna be your lover I wanna make you mine I wanna make you mine 너와 함께한다는 더 바랄게 All my girls 맛있게 잘먹겠습니다 진짜 너무 잘 먹겠습니다. 정말 맛있어요. 준비됐죠? 잘 먹겠습니다. 굿! 잘 먹겠습니다. 맛있어요.